치면 엄청난 현상금을 받을 수 있다니. 보상을 신중하게 선택하게나. 마녀숲에서 살아남을 수 있도록 덱을 만들어 나가게. 길리아스 주변의 숲속에는 끔찍한 괴물들이 가득하다. 하나씩 하나씩 전부 처치하게라. 테스! 그 상대는 추파카브란! 길이 날 이곳으로 이끌었다. 내가 보여주겠다. 모두에게 증명하겠다. 이거 죽이는데! 내 거미줄에 올라간다. 이 근처일 텐데. 내 발명품이 마음에 들지. 이 친구 블랙이군. 한 발짝만 더. 자신 있다면. 지도에 나온 곳이 여기군. 어이, 깜깜한 거 좋아하는. 길니아스를 위하여!
죽어라 해송이. 어이, 깜깜한 거 좋아. 기니아스를 위하여! 돌격 준비 완료. 어이, 깜깜한 거 좋아. 누가 내 아이들을 해치는 것이냐? 난가 이 괴물들의 배후에 있는 자가 숲속으로 들어갈수록 괴물들도 더욱 강해질 것을. 테스! 그 상대는 그레타! 길이 날 이곳으로 이끌었다. 한 입 줄까? 피냄새가 나는 부작용? 걱정하지 마. 대형으로 봐. 살상의 시작이다. 나 죽지 않아? 언젠가 당신처럼 되고 싶어요. 화끈한 녀석을 가져왔지. 실제가 형성된다. 내 거미줄에 온 걸 환영한다. 비키는 게 좋을 거다. 먹거리 많아요. 드셔보세요.
이런 모두가 평등하지. 무관의 연맹이 너에게 안부를 전한다. 이젠 너무 늦었어. 어디 아파? 내가 만져줄게. 지도에 나온 곳이 여기군. 나약하고 보잘것없어. 한 발이면 충분하지. 짱 많다. 길니아스를 위하여! 아둔한 자들 같지. 난 불의 군주님을 섬긴다. 안녕. 불의 군주님을 섬긴다. 내 거미줄에 온 걸 환영한다. 죽어라, 해송이! 내 거미줄에 온 걸 환영한다. 한 발짝만 더. 아둔한 자들 같지. 엄청난 발견이에요. 이 친구 내게
좋은 소식이에요, 여러분. 아제로스의 모든 생명체를 파괴할 역병을 완성했어요. 아제로스의 모든 생명체를 파괴할 역병을 완성했어요. 이건 그 의외로군요. 어이, 깜깜한 거 좋아하나? 마녀숲을 어둠으로 물들인 자는 하가사라는 마녀일세. 그녀를 찾아서 저지하게. 테스! 그 상대는 속삭이는 자! 길이 날 이곳으로 이끌었다. 안개가 널 불러. 만화 맛이 난다. 한 발이면 충분하죠. 놈들의 계획을 망쳐놓겠습니다. 한순간도 경계를 늦추지 않으리라. 그런 게 가능할 리가. 박살 아니 죽일 거야. 이거 죽이는데.
내 거미줄에 온 걸 환영한다. 길니아스를 위하여! 브로우존! 스와그존! 스와그존! 한 발짝만 더. 길니아스를 위하여! 정말 놀랍구나. 깊게 들이마셔라. 마녀숲에서 최후를 맞이하면 사용하던 덱을 잃게 된다네. 일렁이듯 사라질 바에 하얗게 타올라라.